500m 전방에 시속 70km 구간입니다. 안녕하세요. Cv미션입니다. 오늘 미션 수리할 차량은 닛산 알티마 차량이 입고가 되었고요. 이 차량 연식은 2014년식 차량입니다. 현재 이 차량 주행거리는 18만 4,000km 정도 운행한 차량이고요. 이 차량에 장착이 되어 있는 미션은 Cv미션이 장착이 되어 있습니다. 무단 변속기가 장착이 되어 있고, 문제가 발생이 되는 이상 증상은 주행 중에 소음 현상이 발생이 되는 현상으로 입고가 되었고요. 점검을 해본 결과 CVT 미션 내부에 있는 베어링 이상으로 발생이 된 증상인 걸 확인을 했고, 보통 이러한 소음은 미션 내부 CVT 풀리라든지 벨트 손상, 그리고 CVT 풀리를 작동을 시켜주는 베어링 이상으로 발생이 되는 현상인데, 거의 대부분은 미션 안에서 발생이 되는 소음 현상이고요. 가끔씩 허브 베어링이라든지 다른 쪽에서 소음이 발생이 되는 경우도 있는데, 이번 차량은 센터를 방문을 해서 점검을 다 한 차량이고, 미션 교체 판정을 받고 저희 업체로 방문을 해 주셨습니다. 센터에서는 신품 교환이기 때문에 비용이 너무 많이 발생이 돼서 알아보시다가 저희 업체로 방문을 해 주셨고요. 이번 수리 작업은 기존 장착이 되어 있는 미션을 완전 분해를 해서 문제가 있는 베어링을 교체를 할 거고, CVT 풀리라든지 벨트 상태도 점검을 해서 문제가 있을 때는 전부 교체를 해 드릴 겁니다. 그리고 CVT 풀리 보강 작업까지 해 드릴 거고, 그리고 유압 밸브 바디도 같이 교체 작업을 진행을 해 드릴 거고요. 미션 전체적으로 확인을 해서 이상 없이 탈 수 있게끔 그렇게 작업을 한번 해보도록 하겠습니다. 바로 차량을 리프팅해서 작업을 진행을 해보도록 하겠습니다. 닛산 알티마 2.5 차량에 장착이 되는 CVT 미션 모습입니다. 앞부분에 토크 컨버터가 장착이 되어 있는 모습이고요. 이제 이 미션을 2층 조립실로 옮겨서 소음이 발생이 되었던 원인을 확인을 해보도록 하겠습니다.
CVT 미션이 전부 분해가 된 모습입니다. 이 미션에서 소음이 발생이 되었던 원인은 베어링을 잘 보시면은 면이 전부 군부가 져 있는 모습이고요. 당연히 베어링 알도 심하게 변형이 되어 있는 상태입니다. 이제 소음이 발생이 되었던 원인을 확인을 했기 때문에 베어링 상태를 전부 점검을 해서 교체를 해 드릴 거고요. CVT 풀리라든지 벨트 상태도 점검을 해서 보강을 해 드릴 거고, 이 미션 케이스는 깨끗하게 세척을 해 드릴 거고요. 이렇게 부속들을 완벽하게 조립을 해서 다시 차량에 장착을 해 보도록 하겠습니다. 방금 시운전 테스트를 해봤습니다. 전에 발생이 되었던 소음 현상은 이제는 더 이상 나타나지가 않고요. 아주 깔끔하게 수리 작업이 잘 된 것 같습니다. 변속 충격이라든지 울컥거리는 증상도 전혀 없고 아주 만족스럽게 작업이 잘 된 것 같고요. 이제 작업장으로 돌아가서 미비된 점이 있는지 한 번 더 점검을 하고 차량을 출고하면 될 것 같습니다. 이상 오토미션 수리 전문점인 JP 오토미션이었고요. 영상은 여기까지 찍도록 하겠습니다.